와. 빨리 이리 와. 세세라. 자, 이리 와. 자. 가자. 야야야, 버튼 거 봐. 야, 그래서 안 들어가. 깜짝아야 돼. 그렇게 하면 안 돼. 아휴, 야. 야, 그래서 긴장했어? 자, 괴색이는 지금 엑스레이 찍으러 실려갔어요. 너무 귀엽네. 냄새가 좀 많이 나. 야, 완전 좁은 모양이네. 괴색이 폐사진장인데 엑스레이. 야, 의지하네, 의지해. 조금만 줘. 아니, 그런 게 아니라 뭐 이제 그 병원 냄새 묻은 거.